同学们好，欢迎来到林老师的朗读课堂。今天我们来朗读第三篇作品，题目是새벽은새벽에눈뜬자만이볼수있다새벽은새벽은새벽에눈뜬자만이볼수있다黎明凌晨啊，눈뜬자睁开眼的人才能看到。这篇作品的中心思想呢，就是态度决定一切，想法决定一切，这样的一个中心内容。好，朗读方法呢，跟先前的第一篇和第二篇的这个朗读方法一样。首先呢，从这节课开始呢，老师呢加了这罗马标音，这样同学们，老师呢先用这个罗马标音朗读一遍，再然后呢，同学们再整个的跟老师朗读一遍这篇课文。好，순간순간어떤생각속에나를던져두느냐어떤생각속에머무르냐가우리의삶을결정하게됩니다나는안돼라는생각을한번품으면그것은우리의마음깊숙이녹음되어있다가결정적인순간마다불쑥불쑥튀어나와온마음이되는것을방해한답니다그러므로세상에서가장고감도의센서를가진자신의마음밭에절망적인얘기를해서는안됩니다스스로를긍정하고아껴주면마음밭은절로풍요로워져애써가꾸지않아도여유와자신감이흘러나오게됩니다이세상을천국으로만드는것도지옥으로만드는것도우리의생각입니다결국자기자신의생각이자신과세상의모든것을창조하는것이지요老师呢，再把这整篇课文给大家朗读一遍。好，순간순간어떤생각속에나를던져두느냐어떤생각속에머무르냐가우리의삶을결정하게됩니다나는안돼라는생각을한번품으면그것은우리의마음깊숙이녹음되어있다가결정적인순간마다불쑥불쑥튀어나와온마음이되는것을방해한답니다그러므로세상에서가장고감도의센서를가진자신의마음밭에절망적인얘기를해서는안됩니다스스로를긍정하고아껴주면마음밭은절로풍요로워져애써가꾸지않아도여유와자신감이흘러나오게됩니다이세상을천국으로만드는것도지옥으로만드는것도우리의생각입니다결국자기자신의생각이자신과세상의모든것을창조하는것이지요好，今天的课呢，就到此为止。这里边老师加了一个解释主要的词汇的内容。好，同学们辛苦了，咱们下节课再见，수고하셨습니다。